হায় রে নাশির বিড়ি, খাইতে খাইতে মরছইন আমার 14 সিঁড়ি। খাইতে খাইতে সাদার গুড়া, জুয়ান থাকি অইছি বুড়া। যুদি বিড়িয়ে করে ডিফাডিফি, করিও থুড়া টিপাটিপি। যুদি বিড়িয়ে দে না দুমা, ফুটকি থাকি ছিড়িয়া ফালাইও টুমা। ইটা অইছে বিড়ির দোয়া ভাই। বিড়ির দোয়া। হ্যালো দর্শক মণ্ডলী ও শ্রোতা মণ্ডলী, তুসকু। হ্যালো বন্ধুরা, আসসালামু আলাইকুম, কেমন আছো? ওই দেখরায়নি আমার আতো একটা আছে বিড়ি। আজকে অউ বিড়ি নিয়া সামান্য গবেষণা করমু, তুসকু, মাত কথা করমু, আলোচনা করমু। এটা খাইলে কিতা ফায়দা অয় আর কিতা লস অয়। অউ দেখরায়নি আমার আতো সাদার গুড়া, খাইতে খাইতে অইছি বুড়া। হায় রে নাশির বিড়ি, খাইতে খাইতে মরছইন আমার 14 সিঁড়ি। অউ ব্যাপারে আমার ভাইয়ে থুড়া গল্প করবা। বিড়িত কিতা উপকার আর কিতা অপকার, আর সাদা খাইলে কিতা ফায়দা আর কিতা লস। ভাই, থুড়া বিস্তারিতভাবে মানে তুমি সিলকর ভাষায় বুঝাইয়া দেও। সিলকর ভাষায় কিতা বুঝাইতাম ভাই? ইটা নিয়া কিতা ফায়দা অয় খাইলে, ওরা তো চিরা বাজা মস মস, বিড়ি খাইলে পুরা লস। পুরা লস। হায় রে নাশির বিড়ি, খাইতে খাইতে মরছইন আমার 14 সিঁড়ি। খাইতে খাইতে সাদার গুড়া, জুয়ান থাকি অইছি বুড়া। যুদি বিড়িয়ে করে ডিফাডিফি, করিও থুড়া টিপাটিপি। যুদি বিড়িয়ে দে না দুমা, ফুটকি থাকি ছিড়িয়া ফালাইও টুমা। ইটা অইছে বিড়ির দোয়া ভাই। বিড়ির দোয়া। দোয়া। মশার দোয়া জানো নি? মশার দোয়া। মশার দোয়া জানো নি? মশা নিয়া একটা আলোচনা আছে। কিতা আলোচনা করো? মশা নিয়া আছে, ইয়া আইয়ুহাল মশা, লা তা ফেন ফেন, আনা গারিবুন লাইসাল মসুর। ইগু অইলো দোয়া, ফু দিলে কিন্তু মশা ই এলাকা ছাড়িয়া যাইবা, কিন্তু দাঁড় ছাড়তা না। বুঝা গেছে, মাত বুঝা গেছে? বুঝা গেছে। এলাকা ছাড়ি দিবা, কিন্তু তুমার দাঁড় ছাড়তা না। মশার দোয়া। মশা। এখন এই বিস্তারিত আলোচনার পরে আপনারারে একটা গান, মানে ছোট্ট, ছোট্ট, ছোট্ট সুরে একটা গান শুনাইমু। শুনলে বালা, না শুনলে? শুনলে বালা, ঘরো বইয়া খাইবা চাম্পা কলা, ইনোর সমস্যা নাই। কিন্তু আছইন তুমার বাড়িত আরো দুইটা হালা। गजब बेइज्जती है। হালা রে বো। তুসকু, তুমি কও, তুমি কও, তুমি কও, তুমি কও। বুকুর মাঝে বাঞ্চো ঢুল, আর মাথর মাঝে খালি খালি বুল। পিঠিত বান্ধাইমু তুমার আর কান খুল। আচ্ছা যাক, এরপর থাকি কও। এখন একটা গান অইবো। মেঘ বাদে গান। মেঘ তো নাই এখন, কদিন থাকি তো নাই অই গেছে। জর্দা ছাড়া পান আর খালি গলায় গান। গান। তে ভাই, আপনে কি পান, এই তুসকু, আপনে কি পান খান? না, আমি সলমান খান। আরে ভাই, তে কও, কিছু কও। আমি কেদার খান, আমি শাহরুখ খান। আমি কুনু জর্দা খান না। আচ্ছা, যাক, সমস্যা নাই, গান অই যাক। ওই তো, ওই তো। গান ওগু ময়নার ওগু দিলাই, সোনার ময়নার ওগু। আপনার কিতা বুঝে? তুমার জুতা বালা লাগে তাহলে। জুতা তো এমনিও বালা, ফাওত না দিলে তো আরো মানুষ যাইতে রাখি। আচ্ছা, রাখো, রাখো। থুড়া দম লাগো, যাইও না। ব্রেক মারো। গান দিলাই। আমার সোনার ময়না টিয়া, আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। আমার সোনার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তুমায় বিয়া। তুমি মান কইরো না ও সোনার চাঁদ, শুনো প্রাণের প্রিয়া। তুমি মান কইরো না ও সোনার চাঁদ, শুনো প্রাণের প্রিয়া। আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। দুই ফালি ধান বেচিয়া কিনমু গো লাল শাড়ি, সেই শাড়ি পিন্দিয়া গো তুমি আইবায় আমার বাড়ি। দুই ফালি ধান বেচিয়া কিনমু গো লাল শাড়ি, সেই শাড়ি পিন্দিয়া গো তুমি আইবায় আমার বাড়ি। তুমি মাঝে মাঝে মাইরো উকি ঘুমটা খান তুলিয়া, তুমি মাঝে মাঝে মাইরো উকি ঘুমটা খান তুলিয়া। আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। নয়া ধানের চিরা কুটমু ঘরের চাকা দই, দেখবায় কত মজা লাগবো আরো বাজমু কই। নয়া ধানের চিরা কুটমু ঘরের চাকা দই, দেখবায় কত মজা লাগবো আরো বাজমু কই। কই চিবাইমু দুইজন মিলে খেতার তলে বইয়া, ওরে কই চিবাইমু দুইজন মিলে খেতার তলে বইয়া। আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। আমার সোনার ময়না টিয়া, আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। আলতা সনো পাউডার দিমু, দিমু হাতের চুড়ি। লাল পাহাড়ে দুইজন মিলে করমু ঘুরাঘুরি। আলতাসনও পাউডার দিমু, দিমু হাতের চুড়ি। লাল পাহাড়ে দুইজন মিলে করমু ঘুরাঘুরি। ঘুরাই সুরাই মিষ্টি খাইমু করিমগঞ্জ গিয়া। ওরে ঘুরাই সুরাই মিষ্টি খাইমু করিমগঞ্জ গিয়া। আগন মাসর ধান তুলিয়া করমু তুমায় বিয়া। আমার সোনার ময়না টিয়া, আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। তুমি মান কইরো না ও সোনার চাঁদ, শুনো প্রাণের প্রিয়া। আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। আগন মাসের ধান তুলিয়া করমু তুমায় বিয়া। যাই হোক, গানটা কেমন অইছে আপনারা কমেন্টো কইবা। অ্যাকচুয়ালি রাত্রে 10টার পরে আবার কিতা জানোনি, আমি দোকান লাগাইয়া মানে ভিতরে বইয়া, মানে ভাই আয়, আমরা একলগে বইয়া গল্প করি, আর কই আপনাইন্তরে একটু বিনোদন দিমু, মজাক করমু। নিজে তো সময় পাই না, অউ হিসাবে আমরা থুড়া মুতি। তখন ছুটির দিন বেলা 3টা। মুতি, মাতি। তখন ছুটির দিন বেলা 3টা, আশুতোষ মন দিয়ে বলল। আশুতোষ মন দিয়ে একখানি বই পড়ছিল, এমন সময় তার একটা বন্ধু এলো। এলো। সেই আসার পরে কি হয়েছিল? আশুতোষ বলল, "চলো ভাই, খেলতে যাব।" তো বন্ধু বলল, "আশুতোষ ভাই, চলো খেলতে যাবো।" আশুতোষ বলল, "আমার এখন পড়ার সময় ভাই, আমি খেলতে যাব।" অত সময় মাতিছি। আচ্ছা, যাক, সমস্যা নাই, এটা সমস্যা নাই। তো থইয়রি ভিডিওটা এখানো। থইয়রি বলতে, কিছু একটা কও। কইতে কিতা? থইয়রি। কও। হাই। আপনারা কইবা? ব্যাককল নম্বর 10। কইতাম। না, আমার লঙ্গি হস। এই তো কই দিয়ে রে। আমার লঙ্গি লাগাই, আইস না। ব্যাককল নম্বর 10, যেগিয়ে নঙ্গি পরে হস, আস্তা দিন গুয়া চাবায় বাইয়া পড়ে রস। ইগুরে ভাই কি জাত মানুষ কে দিত আক্কল, মর্ম কথা বউরে যে কয় আস্তা বেআক্কল। ব্যাককল নম্বর 4, ইটা মাঝে মাঝে থাকি। ব্যাককল নম্বর 4, যেগিয়ে করে পরার মাইর, ঘর থাকি উবাইয়া মুতে নষ্ট করে দেয়। ব্যাককল নম্বর 6, যেগু হউর বাড়িত গিয়া রয়। ব্যাককল নম্বর 10, যেগি আমার ভালা লাগে। ব্যাককল নম্বর 6, যেগি অনর কথা হনো বয়। Bye, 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 tata. ইগু মানুষ বালা নায়।